왜 거기 서 계세요? 네. 뭐 친구랑 오늘 술 한잔 하시려고? 네. 세 명? 그러면 총? 네. 남자? 우리 셋? 멘트 좋은데? 나까지 돼? 네, 하실? 나도 너 스타일이야. 그러면 약간 좀 진짜 이 멘트는 제발 좀 하지 마세요 있어? 응. 뭐가 있을까? 그런 거 있잖아. 계속 재채기래. 죄송해요. 제가 깃털 알러지가 있는데 여기 날개가 있네요. 수술했어요. 수술이요? 날개 제거. 날개 제거 수술? 얘는 먹혔어. 그럼 갑자기 똑같이 와가지고 뒤에서 기침. 이러면 다른 재채기야 이거. 너무 좋지. 좋아? 좋은데? 이런 게 좋아.